हाय हेलो वेलकम टू अवर चैनल इन बजट मैं चाने वीडियो पोस्ट चाल रोजल इदे इप्ड मर कहते नैन मुद्दे वाँ इच मन को 100 स्क्वेयर यार्ड्स ईस्ट फेसिंग हाउस इधी साउथ ईस्ट कॉर्नर वस्तु इकड़ इट वेप चूँ अट वेपेमो मन 30 फीट रोड वस्तु इंट मुद्दे मन 25 फीट रोड वस्तु इधी 100 स्क्वेयर यार्ड्स हाउस कुटा की सरपड़े हाउस चला बहुत इलते नीडू चूपा इला चूसी मेरे अटार बहुत इकडने अक्ने मेन रोड अंडी मेन रोड पैन मन को 17 डी बस वस्तु दम्मईगूड विकास नगर बस वस्तु मन की बस फेसीलिटी काबट्टी मीक प्रॉब्लम अच्छे उड़ा बस कोसम इपड़े इंटे इंटे मुझे असल मरचिपोक चाहिए पी मैं चानल सब्सक्राइब चुस्को चाल मंदिर वीडियो चूस्त सब्सक्राइब चुस्क नेन वीडियो ने रेग्युर पोस्ट ले मध्य का सपोर्ट अनेक इपड़े मैं एंट्रेंस उन्मो एंट्रेंस पैन चूँ फॉल सीलिंग वर्क कंप्लीट अच्छे वॉल टाइल्स यूज अभी डिफरेंट लुक उ मन को मेन डोर वेसर की टेक वुड वस्तु दिल्ली चूपा इकड़ी 100 स्क्वेयर यार्ड्स हाउस काबट्टी इक मन के इंट मुद्दे कार पारकिंग के प्लेस एम वदलो टू बैग्स मैं ईजीग पार्क इकड़ इकड़ चूँ ईस्ट फेसिंग काबट्टी मन इकड़ एंट्रेंस बोर एंड संप को इच्छा इकड़ वाटर के इबंधे उ इंट चुटू से बैक इच्छा से बैक मन की इंटे नार्थ फेसिंग वस्तु फ्री गड़वानी इकडे इदे मन को 3.5 फीट से बैक विचिपेटर नार्थ फेसिंग अच्छे अलागे इंट बैक सैड 2 फीट वदार इपड़े इंटे चूपा इंटे मुझे इकड़ चूँ स्टेप्स कदा इक स्टे कन को वाशर अच्छा इक पाइंटे स्टे इकड़ मन को पारकिंग एरिया क्लोरिंग टाइल्स यूज चूँस डोर ओक लुक इला उ मतलब टेक वुड यूज डोर के अच्छे इंटे एंटर इपड़े हाल्ते उन्म मन हाँ चूँ पैन फॉल सीलिंग वर्क टोटल कंप्लीट इधर जस्ट 8 मंथ्स ओल्ड हाउस अंत किंद अयिते मन की फ्लोरिंग अयिते फ्लोरिंग अयिते मार्बल्स यूज चेशारु इदि ईस्ट फेसिंग हाउस काबट्टी इक्कड़ मनकि ओकटि आर्च लागा इच्चारु चूडंडि ई आर्च नुंडि वच्चेसे मनं इक्कड़ ओपन किचन कि वच्चेसां इक्कड़ ओपन किचन अयिते इच्चेसारु इल्लु 100 स्क्वेयर यार्ड्स काबट्टी उन्न प्लेस लोने वीळ्ळु चाला बागा कट्टारंडि इल्लु अयिते इकडने मन को किचन पूजा गड़क कोई सपरेट कोई प्लेस इच्छा अंत अट्ला सेल्फला कटे वद पकपी चूँ किचन वाल की वाल टाइल्स इच्छा इकड़ किंद वंड की मन को ग्रानेट इच्छा और सिंक प्रोवाइड इकड़ हैंड वाश की अलागे सिंक पक पे मन के चाला सेल्फ्स इच्छा कावाले इक मन डाइनिंग डाइनिंग टेबल वेसकोवच्छ इधी ओपन किचन कम डाइनिंग एरिया अकड़े मन इक बैक साइड डाइनिंग एरिया की बैक साइड मन के इक कॉमन वाश्रूम अच्छे उ चूँ कॉमन वाश्रूम मन को इंडियन वाश्रूम अच्छे यूज वाल वाल टाइल्स पै वरक इच्छा మంచిగుంది నీటిగుంది ఇల్లు అయితే ఇప్పుడైతే ఈ కామన్ వాష్రూమ్ పక్కపంటే మనకైతే మాస్టర్ బెడ్ రూమ్ ఉందండి చూడండి మాస్టర్ బెడ్ రూమ్ లో కూడా మనకి ఇక్కడ సెల్ఫ్స్ అయితే చాలా ప్రొవైడ్ చేశారు నేను ఇక్కడ మీకు చూపిస్తాను మనకు లైటింగ్ కి అయితే ఎటువంటి ప్రాబ్లం అయితే రాదు
ఇక్కడ చూడండి ఇటు పక్క పంటి మనకు ఇది సౌత్ ఈస్ట్ కార్నర్ హౌస్ కాబట్టి కార్నర్లో ఉన్న హౌజెస్కి వెంటిలేషన్కి ఎటువంటి ప్రాబ్లం అయితే ఉండదు పైన చూడండి మీకు ఫాల్ సీలింగ్ వర్క్ కూడా కంప్లీట్ అయ్యింది లైట్స్ కూడా ఉన్నాయని చెప్పడానికి మేము డేటా రూమ్లో లైట్స్ కూడా వేసాము మాస్టర్ బెడ్రూమ్లోని ఇక్కడ మనకు అటాచ్డ్ వాష్రూమ్ అయితే ఇచ్చారు ఇక్కడ అటాచ్డ్ వాష్రూమ్ వచ్చేసి వెస్ట్రన్ వచ్చి ఇచ్చారండి వెస్ట్రన్ వాష్రూమ్ అయితే ఇచ్చారు ఇక్కడ మళ్ళీ ఇక్కడ మనకు మాస్టర్ బెడ్రూమ్ ఎంట్రన్స్లోనే స్టోరేజ్కి అయితే ప్లేస్ అయితే ఇచ్చారు ఇప్పుడు మనము మాస్టర్ బెడ్రూమ్ కిచెన్ హాల్ అన్నీ చూసేసాం కదా ఇప్పుడు కిడ్స్ బెడ్రూమ్ కూడా చూసేద్దాం ఇక్కడ మనకు హాల్లో ఒక మెయిన్ డోర్కి పక్కపంటి సారీ మెయిన్ డోర్కి అపోజిట్లో ఒక డోర్ ఉంది కదా అంటే టీవీ యూనిట్ పక్కపంటి ఒక డోర్ ఉంది కదా ఇదే మనకు కిడ్స్ బెడ్రూమ్ మీరు చూడొచ్చు కిడ్స్ బెడ్రూమ్లో అయితే చాలా సెల్ఫ్స్ అయితే ఇచ్చారు అలాగే కిడ్స్ బెడ్రూమ్లో కూడా ఫాల్ సీలింగ్ వర్క్ అయితే కంప్లీట్ అయింది టోటల్గా వర్క్ అయితే చూడండి నేనైతే మీకు ఈ రూమ్ యొక్క వ్యూ అయితే చూపిస్తాను ప్రతి రూమ్లో కూడా వెంటిలేషన్కి అయితే ప్రాబ్లం రాకుండా విండోస్ అయితే ప్రొవైడ్ చేశారు ఇక్కడ మనకు ఇక్కడ ఒక డోర్ ఇచ్చారండి ఈ డోర్ నుండి వచ్చేస్తే మనం ఇక్కడ సెట్ బ్యాక్ అయితే వచ్చేస్తాం నార్త్ ఫేసింగ్లో ఒక సెట్ బ్యాక్ ఇచ్చారని చెప్పాను కదా ఈ సెట్ బ్యాక్ అయితే వచ్చేస్తాం చూడండి ఇప్పుడైతే ఇల్లు అయితే కంప్లీట్గా చూసేసాం కదా ఇల్లు వచ్చేసి మనకు 100 స్క్వేర్ యార్డ్స్ అండి 100 స్క్వేర్ యార్డ్స్ ఈస్ట్ ఫేసింగ్ అండ్ సౌత్ ఈస్ట్ కార్నర్ హౌజ్ 100 స్క్వేర్ యార్డ్స్లో అయినా కూడా ఇల్లు చాలా బాగా కట్టారని చెప్పాలి రూమ్స్ అన్నీ పెద్దగా ఇచ్చారు ఇక్కడ మనకు ఒక కార్ పార్కింగ్ ఏరియా ఎక్కువ ఇవ్వలేదు అంతే ఒక చిన్న కుటుంబానికి అయితే సరిగ్గా సరిపోతుంది ఇంటి కాస్ట్ కూడా ఎక్కువేం కాదు మళ్ళీ ఇక్కడ మనకు బస్ ఫెసిలిటీ కూడా చాలా మంచిగా ఉంది ఇక్కడ అన్నీ కూడా డెవలప్ అవుతున్న ఏరియాని కాదు ఇక్కడ ఇల్లు ఎప్పటి నుంచిలో ఉన్నాయి ఇప్పుడిప్పుడు కట్టిన హౌజెస్ లాగా కనబడడం లేదు ఇక్కడ ఉన్న హౌజెస్ అయితే ఇప్పుడైతే ఇంటి యొక్క కాస్ట్ అయితే చెప్తాను ఇంటి యొక్క కాస్ట్ వచ్చేసి 58 లాక్స్ అండి నెగోషియబుల్ తగ్గుతారు 58 లాక్స్ మనం కూర్చొని మాట్లాడితే రేటు కూడా తగ్గే ఛాన్స్ ఉంది మళ్ళీ ఇది ఈస్ట్ ఫేసింగ్ అండి ఈ ఇంటి సైజ్ వచ్చేసరికి మనకు 36 ఉంటుంది అంటే వెడల్పు వచ్చేసి 25 ఉంటుంది లోపలికి లెంత్ వచ్చేసరికి 36 ఉంటుంది SFT వచ్చేసరికి 800 ఉంటుందండి నేను చెప్తున్నాను కాస్ట్ మళ్ళీ చెప్తున్నాను 58 లాక్స్ అండి నేను 57 అన్నాను కదా మీరు 57 ఫిక్స్ అయినా సరే కాస్ట్ అయితే వాళ్ళు 58 చెప్పారు తగ్గుతారు ఒక 1-2 లాక్స్ తగ్గే ఛాన్సెస్ ఉంది వచ్చి మాట్లాడితే మరి రేటు కూడా తగ్గుతారు కాబట్టి ఒకసారి వచ్చి విజిట్ చేసి మీకు ఇల్లు నచ్చితే మనం రేటు కూడా మాట్లాడదాం ఇప్పుడైతే మనము పైకి వెళ్ళి మీకు సరౌండింగ్స్ కూడా చూపిస్తాను ఇక్కడైతే మనకు బస్ ఫెసిలిటీ కూడా ఉంది ఇక్కడ ఇక్కడ నుంచి వెళ్ళి దమ్మగూడ వికాస్ నగర్ బస్ అయితే వస్తుంది కాబట్టి మనకు బస్సెస్ కూడా ఏం ప్రాబ్లం అయితే ఉండదు కొన్ని ఏరియాస్ ఎంత డెవలప్ అయినా కూడా కొన్ని ఏరియాస్లలో బస్ ఫెసిలిటీ లేదండి నేను చాలా ఏరియాస్ చూశాను కానీ ఇక్కడనైతే మంచిగా బస్ ఫెసిలిటీతో సహా అన్నీ ఉన్నాయి మున్సిపల్ వాటర్ కూడా వస్తాయి చెప్పడం మర్చిపోయాను మున్సిపల్ వాటర్ చాలామంది అడుగుతున్నారు వాటర్ ఫెసిలిటీ ఉందా అని చెప్పి ఇది చూడండి అయితే టాప్ వ్యూ వచ్చేసరికి ఇలా ఉంటుంది మీరు చూడండి ఎటువైపు చూసిన హౌజెసే ఉన్నాయి ఇప్పుడైతే వీడియోని అయితే చివరి వరకు చూసారు కదా మీకు నచ్చిందని అనుకుంటున్నాను ఈ యాక్చువల్గా ఇది ప్లేస్ చెప్పలే కదా ఇది వచ్చేసి మనకు దమ్మాయిగూడలో వస్తుందండి హౌజ్ వచ్చేసరికి నేను చెప్పడం మర్చిపోయాను ఇవన్నీ చెప్పాను కానీ ఈ అడ్రస్ చెప్పలేదు హౌజ్ అయితే మనకు దమ్మాయిగూడలో వస్తుంది మీరు వస్తా అంటే ఇక్కడ స్క్రీన్ పైన కనబడుతున్న నెంబర్కి అయితే కాల్ చేయండి థ్యాంక్ యూ సో మచ్ మా వీడియోని చివరి వరకు చూసినందుకు మళ్ళీ మనం మరో కొత్త వీడియోలో కలుద్దాం